హాయ్ గాయ్స్, దిస్ ఇస్ వీరేంద్ర. వెల్కమ్ టు మై ఛానల్. గాయ్స్, ఈరోజు మన టాపిక్ వచ్చేసరికి ఎప్సన్ ప్రింటర్స్ ప్రింట్అవుట్ తీసుకున్నప్పుడు సౌండ్ ఎక్కువ వస్తున్నా లేదా మన ప్రింటర్ని జనరల్ సర్వీస్ ఎలా చేసుకోవాలి అనేది ఈ వీడియోలో తెలియజేస్తాను. నేను దీనికి యూజ్ చేసేది ఒకే ఒక ఐటమ్, అది వ్యాజ్లైన్. ఇది మనకి బాడీకి రాసుకునే మన వ్యాజ్లైనే. ఇది యూజ్ చేసి మన ప్రింటర్ని జనరల్ సర్వీస్ ఎలా చేయాలి అనేది ఈ వీడియోలో తెలియజేస్తాను. ఎప్సన్ ప్రింటర్స్ రిపేరింగ్ గురించి ఎటువంటి నాలెడ్జ్ అక్కర్లేదు, జస్ట్ నేను చూపించినట్టు మీరు ఫాలో అయితే సరిపోతుంది. ఇది మీ ప్రింటర్ లైఫ్ టైం కూడా పెంచుతుంది. చాలా సింపుల్. మన ఛానల్ మీరు ఫస్ట్ టైం విజిట్ చేస్తున్నట్లయితే ముందు మన ఛానల్లో ప్లేలిస్ట్ అయితే చూడండి. మీకు రిపేరింగ్ సంబంధించి చాలా వీడియోస్ అయితే ఉంటాయి. రిపేరింగ్ సంబంధించి అనే కాదు, అన్బాక్సింగ్ వీడియోస్, అలాగే ప్రొఫెషనల్ టూల్స్ గురించి జొమాటో వీడియోస్, అలాగే చాలా వీడియోస్ అయితే ఉంటాయి. మీకు దానికి సపరేట్ సెక్షన్స్ వైజ్ అయితే డివైడ్ చేసి పెట్టాను. మీరు ఒకసారి నా ప్లేలిస్ట్ అయితే విజిట్ చేస్తే ఎలాంటి వీడియోస్ మీకు వస్తాయి అనేది మీకు ఒక ఐడియా వస్తుంది. గాయ్స్, ఇప్పుడైతే మనం టాపిక్లోకి వెళ్ళిపోదాం. గాయ్స్, మీకు ఎగ్జాంపుల్గా నా ఎప్సన్ L220 ప్రింటర్ మీద అయితే మీకు చూపిస్తున్నాను. మీకు L220 ఈ సిరీస్ ప్రింటర్స్లో ఏంటంటే ఇలాగా మీకు స్కానింగ్ యూనిట్ అయితే పైకి లేస్తుంది. మీకు క్లీన్ చేసుకోవడానికి కూడా చాలా సులువుగా ఉంటుంది. మీ ప్రింటర్ అనేది ఎక్కువ సౌండ్ వస్తుందంటే కనుక ప్రింట్ అయితే బాగానే వస్తుంది, కానీ సౌండ్ అయితే ఎక్కువ వస్తే మీరు ఒకటి చెక్ చేసుకోవాలి. మన ప్రింటర్ వీల్స్ లో గ్రీజ్ ఉందా లేదా, అలాగే మన హెడ్ దగ్గర కరెక్ట్ గా మూవ్ అయ్యే ప్లేస్ లో గ్రీజ్ అనేది పెట్టుకోవాలి. గ్రీజ్ బదులు మనం ఏం యూజ్ చేస్తున్నాం అంటే వ్యాజ్లైన్ అయితే యూజ్ చేస్తున్నాం. ఇదైతే మీకు గ్రీజ్ లాగానే యూజ్ అవుతుంది. గ్రీజ్ కన్నా బెస్ట్ అనమాట ఇది. మీకు ఇది 10 రూపీస్ ఉంటుంది జస్ట్ ఈ వ్యాజ్లైన్. దీన్ని ఎలా అప్లై చేయాలి ఏంటనేది ఇప్పుడు చెప్తాను మీకు. గాయస్, ముందైతే ఒకసారి మన ప్రింటర్ ఆన్ చేస్తే మీకు హెడ్ ఎలా మూవ్ అవుతుంది అనేది కొంచెం మీకు తెలుస్తుంది. ఒకసారి ఆన్ చేసి చూపిస్తాను. గాయస్, మీకు హెడ్ అనేది అటు ఇటు మూవ్ అవుతుంది. ఇక్కడ చూడొచ్చు. మీకు ఈ మూవ్ అవ్వడానికి మీకు ఇక్కడ బేస్ అయితే ఉంటుంది. ఈ ఐరన్ ప్లేట్ మీద బేస్ అయ్యే మన ఈ హెడ్ అయితే మూవ్ అవుతుంది. మెయిన్ ఈ ఐరన్ ప్లేట్ కి గ్రీజ్ ఉందో లేదో చూసుకోవాలి. మీకు ఇలా చెయ్యిని పెడితే ఇక్కడ గ్రీజ్ ఉందో లేదో తెలిసిపోతుంది. ఇది బ్లాక్ అయిపోయి హెడ్ వచ్చేసరికి అటు ఇటు మూవ్ అవుతున్నప్పుడు సౌండ్స్ అయితే వస్తాయి. ఈ ప్లేస్ లో మనం ఏం చేయాలంటే నార్మల్ ఒక క్లాత్ అయితే తీసుకొని ఈ లైన్ మీద ఇలా లైట్ గా తుడవాలి. మీరు తుడిసే టైంలో ఈ ట్యూబ్స్ అలాగే ఈ స్ట్రిప్ కేర్ఫుల్ గా ఉండండి, ఎందుకంటే అదేమైనా డ్యామేజ్ అయితే మీ ప్రింటర్ పని చేయకుండా పోతుంది. జస్ట్ ఇలా ఈ ప్లేట్ని అయితే క్లీన్ చేయండి. ఇలా డస్ట్ అయితే ఉంటుంది, ఇది క్లీన్ చేసుకోండి ఫస్ట్. తర్వాత ఒక ఇయర్ బడ్ని అయితే తీసుకొని జస్ట్ ఒక వ్యాజ్లైన్ అయితే తీసి అప్లై చేయండి. ఎలా అంటే ఇయర్ బడ్కి అయితే వ్యాజ్లైన్ అయితే తీసుకొని దీని మీద ఇలా అప్లై చేయండి. జస్ట్ ఇలాగా ఆ చివరి నుంచి ఈ చివరికి అప్లై చేసుకుంటే మీకు ఈ హెడ్ మూవ్ అయినప్పుడు చాలా ఫ్రీ మూమెంట్ అయితే ఉంటుంది. ఈ వ్యాజ్లైన్ గ్రీజ్ కింద యూజ్ అవుతుంది మనకి. మీకు నార్మల్ గ్రీజ్ యూజ్ చేస్తే ఏంటంటే మీకు ప్రింటింగ్లో ప్రాబ్లం అయితే వస్తుంది. అంటే కొంచెం హార్డ్ ఉండి మీకు హెడ్ ఫ్రీగా మూవ్ అవ్వదు. వ్యాజ్లైన్ అయితే అంటే చాలా స్మూత్గా ఉంటుంది, దానివల్ల మీకు యూజ్ అవుతుంది. జనరల్గా ప్రింటర్స్కి వచ్చేసరికి సపరేట్ గ్రీజ్ అయితే ఉంటుంది, అది యూజ్ చేయాలి. మీకు దాని బదులు మీకు వ్యాజ్లైన్ కూడా యూజ్ అవుతుంది. మీకు అది గ్రీజ్ అయితే చాలా ఎక్కువ ప్రైస్ అయితే ఉంటుంది. ఇదైతే జస్ట్ 10 రూపీస్లో మీకు పని అయిపోతుంది. గాయస్, మీకు హెడ్కి సంబంధించిన బేస్కి అయితే మీకు గ్రీజ్ అయితే పెట్టేశారు. తర్వాత మనం పెట్టాల్సింది ఈ వీల్స్కి. మీకు సౌండ్ ఎక్కువ రావడానికి రీజన్ ఏంటంటే ఈ వీల్స్లో గ్రీజ్ సరిగ్గా లేకపోయినా మీకు సౌండ్ అనేది ఎక్కువ వస్తుంది. మీకు ఈ వీల్లో కూడా మనం గ్రీజ్ అయితే పెట్టాలి. జస్ట్ ఇలా అప్లై చేశారనుకోండి, మీరు ప్రింటర్ ఆన్ చేసినప్పుడు ఇది మొత్తం రొటేట్ అయినప్పుడు మొత్తం అన్ని వీల్స్కి ఈ వీల్ నుంచే అంటుకుంటుంది. మీకు కొంచెం ఫ్రీ మూమెంట్ అయితే వస్తుంది. అలాగే మీకు ఈ హెడ్ పక్కన కూడా ఉంటుంది. అది ఎలా అంటే జస్ట్ ఒకసారి ప్రింటర్ ఆన్ చేసి హెడ్ ఇలా మూవ్ అయినప్పుడు ప్రింటర్ డైరెక్ట్ ప్లగ్ కానీ డైరెక్ట్ స్విచ్ కట్టేయండి. ఇక్కడ ఆఫ్ చేయడం కాదు, డైరెక్ట్ స్విచ్ కట్ అయితే హెడ్ వచ్చేసరికి టచ్ ఆగిపోతుంది. ఇప్పుడు చూపిస్తాను మీకు. జస్ట్ ఇలా ప్రింటర్ ఆన్ చేసాం, హెడ్ అయితే ఇటు మూవ్ అవగానే ప్లగ్ పీకేయాలి. ఎస్, ప్లగ్ అయితే పీకేసాను. ఇప్పుడు హెడ్ అయితే మీకు చేత్తో మూవ్ చేసినా అటు ఇటు మూవ్ అవుతుంది. మీకు ఇక్కడ వీల్స్ ఉంటాయి. ఈ వీల్స్ దగ్గర కూడా మీరు ఈ వ్యాజ్లైన్ అయితే అప్లై చేసుకోవాలి. నేనైతే అప్లై చేస్తున్నాను. కొంచెం ఎక్కువే పెట్టండి, ప్రాబ్లం అయితే ఏమి ఉండదు. ఎక్కువ పెట్టినా ఏం అవ్వదు. ఇక్కడ వీల్స్ అయితే చూడొచ్చు. ఈ వీల్స్ అన్నిటికీ మీరు అప్లై చేసుకుంటే ఏంటంటే ఫ్రీ మూమెంట్ అయితే ఉంటుంది. సౌండ్ అయితే అంత రాదు. మీకు ప్రింటర్ లైఫ్ టైం కూడా చాలా బాగా పెరుగుతుంది.
ఎందుకంటే అన్ని వీల్స్ ఫ్రీగా ఉండి ఎటువంటి స్టక్ అవ్వకుండా ఉంటే ఎటువంటి ప్రాబ్లమ్స్ అయితే ఉండవు కదా. జస్ట్ మీకు ఇటు సైడ్ వీల్కి అలాగే ఇటు సైడ్ వీల్స్కి అలాగే హెడ్ బేస్ ఐరన్ ప్లేట్కి మీకు వ్యాజ్లైన్ పెట్టుకుంటే సరిపోతుంది. ఇంకా డస్ట్ అంటారా, అది మీరు ఎక్కడ డస్ట్ ఉంటే అక్కడ ఇలా క్లాత్ పెట్టి ఇలా క్లీన్ చేసుకోవడమే. మీకు ఎక్స్ట్రా ఎక్కడన్నా ఇంటర్నల్గా ఎక్కడన్నా కనిపిస్తే క్లీన్ చేసుకోవడమే. కానీ మీరు టచ్ చేయని ప్లేసెస్ ఏంటంటే ఈ పైప్స్ని అలాగే ఈ స్ట్రిప్స్ని చాలా కేర్ఫుల్గా చూసుకోవాలి. వీటిని లాగడం కానీ వీటి మీద డస్ట్ ఉందని తొడవటం కానీ అలాంటి ప్రయోగాలు అయితే చేయకండి. మీ ప్రింటర్ అయితే ఖచ్చితంగా ప్రాబ్లం అయితే అవుతుంది. అలాగే మీకు ఇక్కడ ఇంక్ ప్యాడ్స్ అయితే ఉంటాయి, వీటిని కూడా ఏం డిస్టర్బ్ చేయకండి. ఇది ఎప్పుడు తడిగా ఉంటుంది. ఇక్కడ చూడొచ్చు, ఇవి ఏంటంటే హెడ్ నాజిల్స్ చెకింగ్ సంబంధించిన ఇంక్ ప్యాడ్స్. ఇక్కడ ఇంక్ అనేది వేస్ట్ ఇంక్ స్టోర్ అయి ఉంటుంది. ఇప్పుడు నేను ఒకసారి ప్రెస్ చేసి చూపిస్తాను. ఇంక్ చూడొచ్చు, క్లాత్కి ఇంక్ ఎలా అయిందో. మీరు ఈ ప్లేస్లో కూడా టచ్ చేయకండి. మీకు ఇవేం టచ్ చేయకుండా జస్ట్ ఆ వీల్స్కి అలాగే ఈ బేస్కి గ్రీజ్ అంటే మన వ్యాజ్లైన్ పెట్టుకుంటే చాలు. గాయ్స్, ఎప్సన్ ప్రింటర్స్ జనరల్ సర్వీస్ గురించి మీకు ఫుల్ ఇన్ఫర్మేషన్ అయితే తెలియజేశాను అనుకుంటున్నాను. ఈ వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.